บ่ค่อยเป็นตาอยู่จักหน่อยนะครับ เมื่อคืนนี้ครับ ก็นอนบ่ ไข้ขึ้นอีกบ่ บ่อ้าย ผมแบบ ผมบ่เป็นตาอยู่แฮงครับ เมื่อคืนนี้แบบนอนบ่ได้เลยครับ คือไปเฮ็ดอีหยังอีก คือเป็นแนวนั้น บ่สำบายหรือคือบ่กินยากินหยัง ผมก็บ่รู้ว่าสิไปซื้อตอนไหนแล้วครับผม เพราะว่ามันดึกแล้วครับ แบบ อยู่บ่ได้ แบบนอนกิ้งไปกิ้งมาอยู่ครับ โอ้ ตัวว่าไปฉีดวัคซีน ฉีดหยัง ฉีดวัคซีนบ่ซั่น ก็ฉีดมาอยู่ครับ แต่เมื่อคืนนี้ก็มันก็บ่ค่อยอยู่ได้ปานใดนะครับผม หนักว่าซั่นเถาะ แม่นครับ หนักแฮงครับ คือว่า อันนี้เดี๋ยวถามคุณก่อน กินหลายๆ ก่อน มันเป็นจั่งใด อาการมันเป็นจั่งใดมื้อคืนนี่ เมื่อคืนนี้ก็ฮนบ่เป็นตาอยู่ครับผม บ่เป็นตาอยู่ก็เป็นอาการ คิงฮ้อนบ่ คิงฮ้อนอยู่ติ มันก็บ่ค่อยฮ้อนนะครับ เมื่อคืนนี้ครับ แต่มันก็บ่เป็นตาอยู่ครับ อาการแนวเขาเอิ้นอาการเป็นหยัง เคยเป็นบ่ เคยเป็นมาก่อนบ่ ก็บ่ค่อยเป็นครับผม มื้อนี้ก็บ่ค่อยเป็นจักเทื่อครับ แต่ตัวไปเฮ็ดอิหยังผิดมาบ่ ก็บ่ได้เฮ็ดหยังนะครับ มีแต่กินบักม่วงกวนครับ อิหยังก่อ มีแต่กินบักม่วงกวนครับ เป็นหยังบาดนี้ ก็เจ็บท้องบาดนี้ครับผม บ่เป็นตาอยู่ครับ อยู่บ่ได้หมด โอ้ เผื่อว่ามันมีปัญหาอิหยังเว้าไปอะเด้ ตัวกู ที่แท้มันนั่น อยู่บ่ได้หมดคืน บักม่วงกวน แม่นครับ โอ้ อุตส่าห์ฟัง